나는 태양에게 다시 인사하겠다 포로구파로흐자드 나는 태양에게 다시 인사하겠다 내 안에서 흐르던 개울에게도 내 오랜 생각이었던 구름들에게도 나와 함께 가뭄의 계절을 견뎠던 정원 사시나무들의 고통스러운 성장에게도 밤이 스며든 밭의 향기를 나에게 선물로 가져왔던 한때의 까마귀들에게도 거울 속에 살고 있던 내 늙은 모습을 하고 있던 어머니에게도 내 반복되는 욕망 속에서 자신의 뜨거운 열기를 푸른 씨앗으로 채웠던 땅에게도 나는 또다시 이들 모두에게 인사할 것이다 나는 오고 있다 나는 오고 있다 나는 오고 있다 나는 오고 있다 내 머릿결과 함께 땅 밑에서 불신 풍기는 냄새 내 두 눈과 함께 어둠의 빽빽한 경험들 담장 넘어 숲에서 꺾은 꽃다발 들고 나는 오고 있다 나는 오고 있다 나는 오고 있다 문지방은 사랑으로 넘친다 그 문지방에서 나는 사랑하는 사람들에게 그리고 아직 그곳 사랑 넘치는 문지방에 서 있었던 그 소녀에게 또다시 인사할 것이다 만지방은 사랑을 지자 fit 다음 영상에서 만나요.